បងប្អូនរួមជាតិជាទីគោរពប្រំអានពេលវេលាបានដើរកន្លងឆ្នាំចាស់ហួសទៅយ៉ាងរលូនឥឡូវយើងឆ្លងមកដល់ថ្ងៃទី1ខែមករាឆ្នាំ2018ទៅហើយតែបញ្ហារបស់មេដាកម្ពុជាយើងនៅតែស្ថិតនៅក្នុងកណ្ដាប់ដៃនៃរបបមីសាច់និរិឆានហ៊ុនសែនដតដែលនៅចំពោះមុខរបបដតសែនឃូឃឺព្រីផ្សាយនេះហើយនេតិខ្មែរក្រកឡើងមានមុខនេតិកាន់តែសំខាន់ថែមទៀតក្នុងការជូនព័ត៌មានពិតឲ្យបងប្អូនភ្ញាក់ដឹងខ្លួនកុំជឿលើការបោកប្រាស់របស់របបមីសាច់និរិឆានហ៊ុនសែនដែលកំពុងតែប្រើគ្រប់កលល្បិចដើម្បីបោកប្រាស់និងបំភ័យបងប្អូនឲ្យនៅសំងំស្ងៀមមិនហ៊ានងើបប្រឆាំងនឹងរបបនិរិឆានរបស់ពួកវាតែប៉ុណ្ណោះឯងក្នុងឆាកនយោបាយរបស់របបមីសាច់និរិឆានហ៊ុនសែនដែលវាបានខិតខំធ្វើក្នុងរយៈឆ្នាំ2017កន្លងមកនេះគឺនៅជុំវិញរឿងភ័យខ្លាចរបស់វាចំពោះការកើនឡើងយ៉ាងខ្លាំងក្លារបស់គណៈបកសង្គ្រោះជាតិក្នុងរយៈកាលដែលវាបានឃើញប្រជាប្រិយភាពរបស់លោកសំរងស៊ីក្នុងពេលដែលលោកបានធ្វើមាតុភូមិនិវត្តចូលមកក្នុងប្រទេសកម្ពុជានៅមុនពេលការបោះឆ្នោតនៅអាណត្តិទី5ក្នុងឆ្នាំ2013ពេលនោះហើយដែលមានប្រជាពលរដ្ឋខ្មែរផ្អើលបាក់ទៅទទួលស្វាគមន៍លោកសំរងស៊ីតាំងពីវាលចំណតអាកាសយានពូជតុងរហូតដល់លានប្រជាធិបតេយ្យមានចំនួនមនុស្សរហូតដល់ជាង1លាននាក់ហើយបន្តមកទៀតក្នុងការឃោសនាបោះឆ្នោតទៀតសោតក៏កាន់តែផ្អើលដល់ប្រជាពលរដ្ឋខ្មែរនៅគ្រប់ទីកន្លែងមកជួបនិងមកស្ដាប់លោកសំរងស៊ីក៏គ្រឹបគ្រេងហួសពីការស្មាននិងការគ្រងទុកលើសពីនេះដល់ពេលបោះឆ្នោតជាតិនៅអាណត្តិទី5កន្លងមកនេះគណៈបក្សសង្គ្រោះជាតិបាននាំមុខស៊ីដាច់ទៅហើយដោយពួកនិរិឆានហ៊ុនសែនឃើញសភាពការមិនស្រួលគេក៏ចាត់វិធានការឲ្យឈប់ចាក់ផ្សាយតាមទូរទស្សន៍ហើយទីបំផុតពួកនិរិឆានក៏បានឲ្យឃីវកញ្ញរិទ្ធចេញមកប្រកាសលទ្ធផលឆ្នោតទាំងខុសនីតិវិធីជំនួសមន្ត្រីកោជោមកទៅវិញថាគណៈបកប្រជាជនបានអាសនៈ68ហើយគណៈបកសង្គ្រោះជាតិបានតែ55អាសនៈទៅវិញផ្ទុយទៅវិញខាងគណៈបកសង្គ្រោះជាតិមានអំណះអំណាងថាគណៈបកខ្លួនបានច្រើនជាងគណៈបកប្រជាជនឆ្ងាយក្នុងបញ្ហានេះដែលធ្វើឲ្យគណៈបកសង្គ្រោះជាតិធ្វើការតវ៉ាជាច្រើនករណីតែជាការអត់ប្រយោជន៍ព្រោះចោលដែលលួចបានដល់ដៃហើយមិនដេចឡើយនឹងប្រគល់ឲ្យយើងវិញនោះរឿងនេះសង្គ្រោះជាតិទៅទុកជាមេរៀនកុំឲ្យភ្លេចនេះនៅលើកទី2រឿងបន្ទាប់មកទៀតគឺលទ្ធផលនៃការបោះឆ្នោតជ្រើសរើសសមាជិកចៅសង្កាត់មីខុំនិងជន្ទប់នៅក្នុងឆ្នាំកន្លងមកនេះក៏ធ្វើឲ្យនិរិឆានហ៊ុនសែនបាត់មុខតំណែងចៅសង្កាត់មីខុំនិងជំទប់ដល់ច្រើនទៅគណៈបកសង្គ្រោះជាតិដែររឿងរ៉ាវនៃគណៈបកប្រជាជនខាតអាសនៈទាំងពីរលើកនេះហើយដែលធ្វើឲ្យបិសាចនិរិឆានហ៊ុនសែនរោគរឿងរោគលេះសពបែបយ៉ាងបង្ខាំងមិនឲ្យលោកសំរងស៊ីចូលស្រុកបាននិងរោគលេះចាប់លោកកឹមសុខាដាក់គុកដោយចោទទាំងបំពានថាលោកកឹមសុខាក្បត់ជាតិនិងពួកគេធ្វើវិសោធនកម្មបំពានច្បាប់រដ្ឋធម្មនុញ្ញដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិហើយបានប្លន់យកអាសនៈតំណាងរាស្ត្រ55និងមុខនេតិនៃសកម្មជនចៅសង្កាត់មេឃុំជំទប់ជាង5000យកទៅឲ្យគណៈបក្សផ្សេងទៀតដែលប្រជាពលរដ្ឋខ្មែរជាម្ចាស់អំណាចមិនបានបោះឲ្យមួយសន្លឹកផងនោះនិយាយរួមមកវិញនេះគឺជាប្រវត្តិដ៏ពឹសពលដែលនិរិឆានហ៊ុនសែនខ្លាចចាញ់ឆ្នោតនៅអាណត្តិទី6នេះឯងនៅក្នុងបញ្ហានេះអ្នកខ្លះមានចម្ងល់ថាហេតុអ្វីក៏និរិឆានហ៊ុនសែនមានចិត្តចង្អៀតចង្អល់រហូតដល់ព្យាបាទគណៈបកសង្គ្រោះជាតិយ៉ាងព្រីផ្សាយយ៉ាងនេះដូចបងប្អូនបានឃើញរួចមកហើយគឺ
นริชานฮุนไซนี่มีนจารัดมันพร้อมนกรามขมายนี่ไอ้นาทีตายกีมีนจารัดตัดตูลยกบอร์ดได้กูยูนึงชั้นชีจุบายสมบัติวงเจ้าตรงนี้บองปูนบานชีเรียบรุ่ยมอมอ้อมาหายคือมันใบบอร์ยายทีบาสมบัติวงเจ้าวิ่งจำนวนนี้เดริชานฮุนไซนกูมือลมองประเทศเรย์พิเศษในสหรัฐอเมริกามีดักนอมคณะปะมันได้ยกจังชนะคเนี่ยโดยปราวิธีพิชัยพิชาตามระเบียบเปรียบใส่ตามปราระบายโคตรลุยมันล้ำกำเรียงกำไห้หนึ่งปราวิธีกำจัดสำลับหรือทั่วเอาคู่ประกวดบะบอบคลอบคลายโดยเดริชานฮุนไซน์บานปราตัวเลือกปะประชังฟันสันปิดหนึ่งคณะปะส่งกรุเชียนิลาอีในสหรัฐอเมริกาขยมในประเทศนี้จุดสายสับชนามห้าขยมมาได้คืนคณะปะข้างสาธารณรัฐหรือข้างคณะปะประชาธิปไตยกีดดามขี้โดยปรากฏไม่เท่าเทียมด้วยดิริชานฮุนไซน์บานทื่อในกัมพูชานิลาอีทำไมจังไรใบฮุนไซน์เอ้ยลมอมดอลปีลประตูจะรัดเท่าเดียบนี่หายได้เนื้อปีนี้มองปูนบานยุลบีจะรัดระบบมีดักนอมขมายกระห้องมาเนี่ยนี่เมืองเต้าขมีนานามาเนี่ยอายกายปลายจะรัดระบบบุคคลนี่บานตีเมืองเต้าพลเมียนตะมวยคือขมายกรุบรูปเต้าชบความเต้าบุคคลใบซ้ายนี่ต่อติดเตียดโดยตุกอ้อยบุคคลนี่นู้ตาไอ้หอยลิกลุงนกน้องมาให้จิตตาระบอกกี่ติดจ่อตัวจีเดริชานี่เปิงตรุงวุดเองกลางจุ่มรุ่งเอาสหกุมอันระจีดนาต้นนักกรรมบังก่อรอบสมบัติระบอกกี่นึงมันเตรรัฐทับิบาลระบอกกี่อย่างนาก่อนหน่อยก็กี่มันควาลได้มานิสมาวงจ่อนิครอนตายจีกาในยิมกำลาล่วงจัดแต่ปนอเตสมบัติวงจรเวงแต่กาปิดเดริชานนี่พีดีมันโลตัวหายในเปิดทำไมนี่ดำนางเรียอเมริกันขางคณะปะสาธารณรัฐประจำรัฐฟลอริดาหนึ่งเชียร์ประธานอนุกรรมการบอร์เตสสภีอเมริกโลกแทดยูโฮบานปรับกรมนะซาปอร์เมียนถ้าสหรัฐอเมริกมันอาจอัดเอาลูกคนสายในบางสำหรับหลักที่ประชาธิปไตยในกัมพูชาหนุ่มตีหายสหรัฐอเมริกหนึ่งทวีกาชลอยตอบอย่างเลื่อนจุดที่บัมพ์พอดโดยปราวิทยานาการทำไมบรรทายมเตียดเลิกปีนี้มันตรมแต่สหรัฐอเมริกปนอกตีคือมีนสพีอรบในประเทศดัตเตียดกีหนึ่งดากลุ่มเงียบดอกคลั่งคล้าหมกเลือดเดริชานอนซานเจียบันตอของตุยขณีมาละหายเดริชานนี่หนึ่งยุลดังถากลวนมันอายตรอมโตรหนึ่งกลุ่มเงียบระบออันตรายเจียตังอ้อนี่บานลอยยกหล่อผู้อเมียเท่าได้เจียปาริวาบุกกุลปนักการนี่กู้แต่สับปรับเธอจะวายหรืองี้หรืองเงือกคนใส่นี่เอาเจสควอลกลาติสะพองใบจังเมียนมุกเมียนมอดคละนุแต่บ่เมลไอเนอแต่เหม็นเนี่ยต่อตัวตีดองกาซาบิจิตหนึ่งเลือกโยกับฮอกบอกเมลไอได้รุมลูบเลือกสันที่สัญญาสันติเพียงที่กรงปารีมาเวกมุกเมลไอได้บานพูดเพ้อปะประชังหนึ่งอันตรายจิตท้าสันที่สัญญาสันติเพียบนี่อ๋อสุพลเพียบตัวหายนี่จีเจตนาแต่เมื่อไอ้มารุมลูบหรือกิจปรมเปลี่ยนนิชบัตนะให้นี่เดริชานไอ้มันอายกิจพอดปีกรุอาสันได้ในจำเดริชานไอ้เนื้อขางมุกนี่มันคานหายสมกมนี่เย่เตียงพลีเพลือถ้าองกาสามีเจตมันอายรุมลูบหมกเลิมหรือบ่มเปลี่ยนหมกเลืออัตปฏิยเพียบระบบกัมพูชาบานุนิชิกายลจะล้มทมหายโปรกัมพูชาบานจ่อสันติสัญญาหนึ่งอนุสัญญาเนี่ยนี่จมวยองกาเนี่ยนี่รวยหายดูชนรัฐบาลกัมพูชามันอายประกายบานนักขาดมลหายสันติสัญญาสันติเพียบิกรงปารีรัฐบาลกัมพูชาเต้าตัวตัวข้อเต้าแต่งสร้งคือมันอาย
กิจกายยกรุ่ยครวนท่าสันทิสัญญานี่อ๋อสมบูรณ์เพียบนุบานตีแบบนี้คือมาเชื่อห้องสาวิชุทำไมบิปบลูกลองเลี้ยมระบักมาเจ้าตรงเนี้ยย้อมเราการมันต่อการตุบนึกถังนักตรงมาเลือกได้เอาไว้เอาไว้ดักมาเยินสลับเมียนหาได้แล้วนี่ปวดมนุษย์เดรัจฉานเรือกำปองแต่นำเคลียบำเพ็ญบำพลายมาเรือบางบำเพ็ญบำพลายยังมันต่อบำเพ็ญบำพลายเนี่ยชวนเลเลียอยู่ที่บำพักกาตีดามตสวัชนำกาวสัตสมานันตสกหายการเนาะไรขมาเรามีนสมบูโฮเฮียน่ามาไรขมาก่อนเอากระขมึกแต่กับกับบำพลายได้ตัวองงาองยกกำปองแต่จับดามตัวอาประหิตมุกมัดชั่วสำเร็งได้ได้ได้คืออามงฤทธิ์พัดสุปภาหรือลีองปัดมีเยผู้เยเท่าเนี่ยตรีเพียรตรีพอยเนี่ยเวียบ้านนั่งกำปองแต่เป็นเจงสนาได้บอกฟังสมบัติธรรมที่ระบักมาแล้วปีนี้เราบังเกิดในซาร์ยูนโจนอกติงปราสมัยและแอดกับมอกยังซาวด้วยว่าอูนได้หรือก็เรื่องอุปกรณ์ในซาร์เซนเซนดาวยืนกู้แต่จับยอมมาดับชาวเลยอ๋อก็ต้องแกยูนกาวหรือเตียพ่อแม่เตน้องเพื่อนนาเธอเอาไว้ตุกเอาเรียบฟลายตลอดติ๊กซี่ว่าเดี๋ยวเคยลานดัชเชอร์ฮุกแต่งจู่แต่งจู่คงว่าดัชเชอร์เกลี้ยเชอร์กัดเชอร์อาแต่งใต้แต่งใส่สำหรับดัชเชอร์ตลอดเอายูนเพื่อนนาอาตุกกัดตัวเรียบานซะเมื่อฉันพิพันธ์ประบายจำเต้ากับโปดกัดบำบันพนมวัวแต่เหล่านี้นักน้องขาดแก๊สเปลยุบยุบเคยกองทัพสมาวดักเชอร์ดักกังมอโตโกยอนถึงขบวนตะควนเจ้าที่ไปพนมวัวเคยหายนักน้องเจ็บขาแต่บ้าอย่างนี้มันอยู่ได้ไปมาดมนุ่งหนึ่งคล้ายตะเชียวิลฮอลเฮลให้เหล่านั้นก็เป็นแม่นมามาลองกุมโปนนั้นคลายโดยเจียจำกาเจียวเดียวจึงจำสัตว์คือจึงจำโกจึงจำไอออกหายมาดังกระนั้นประเทศคนไปมันดังเป็นนาเดแต่เพียงไอรมดอกกรรมจีไอพอดพิกาบำเพ็ญบำพลายแบบนี้บ้างอาภิวัตนั้นอาภิวัตไปชอบกับเป็นแต่อาภิวัตประกอบดาวิเทระเพียรเจระเพียรนิรันดระเพียรที่มันเป็นอภิวัตแบบบำเพ็ญบำพลายเอาติ๊กเสียอ้อแบบนี้เต้นกายจำนิยให้นิยเจตีสนเทียนใหม่เฉียดขนมบังบริษัทแล้วนึกแบบได้ตุยอร้ายไตรเรียไตรโกลเรียงขมาเยอะบ้านนิยต้องแก่ประโยชน์ใจนี่ดิจิควบตีทอกสับประมุ่นในสายบัดมองตึกใดกันไปเฉียดกล่าวโปรบรังมันประกอบต่อเอายุนตามเป็ดยังบัดบังตึกใดในตำบลใดตำบลตำเลในกองนึงเมาอยู่เยียนหายคือตั้งแต่ตีปูอากันโตประโกนปริ้งหนึ่งประโกนเงี้ยงเวชบังเนี่ยในศตวรรษที่ดับรำปีจิตตั้งปีสมัยสักเจเจธาดีปีโยกปนยุนคือโกนใสปูอาใสเงี้ยงหายในการอนุวัตนโยบายยันดีเชื้อลังเนื้อดีเศร้าคือบรรจุมนุษย์ยุนตะมุ่นหายตำสบานโยกตึกไหนมาให้ตามกล่าวหายสักไงนี่ตัวอากันโตเพียงก็กำปองตาอนุวัตนโยบายยันดีเกือบรังเนื้อดีเศร้าหนึ่งอย่างไม่เครียดบ่าอนุโยบายดาวเวียบานอนุวัตประกอบไปโชคใจโยกแขกมาบานเชียงมาไพ่ตะกำปิเชียกล่าวเสียสักจะหายนึงในสมพงษ์จะยกเมาอานุวัตแล้วกัมพูชีกันดาเยื้อตั้งแต่ปีน้ำมาปั้นประมุ่นโดยเจ็ดตบประมุ่นมาเมล่าบ่าน้องเรียกเป็นชิดสายสับชั้นกับเรามาหนี้ยุทธศาสตร์ดักยำสมกันนิพานจะยวนได้เลยยันดีเชื้อลังเนื้อดีเฝ้าระบาเวียนั้นบานตะตัวจงใจกลางนะสับไงเมียนอายุนกระโตกเรากัมพูชีเหมือนตะเคียนตำเรียนเนี่ยไร
บาเป็นชื่ออาชัวสับรบโลกบันเด็กการไรบาโลกบันเด็กมันเพื่อดำนาสุครุตตีครองเตกัมพูชีไอ้บันกลัดสมกว่าอันปีจำนวนการลายเชียอัตเตปารมาในปู่อันตาวประเวหรือยังคู่ฮาวทัพปู่นิคุมจนยุ่นคอสบักในกัมพูชีนึงได้เจ็บในมุ้ยในไฮพอได้ปู่อาจังไรยุ่นอาจังไรกินเจียยุ่นเวทุกมันบ้านเก่าตายสำหรับโลกแบบหมดอารมณ์ในเรื่องเป็นสัตว์ชนิดกรุบกรอบอ่านแปะคนหนึ่งเรื่องกัมพูชีกราวใครนี่เขียนบาดบันชูบหนึ่งโลกไทยงกไทยประเทศสหรัฐบาลเพื่อดำเนินเตากรงแอตแลนตารัฐจอร์เจียดำไปจูร่วมพิธีรุมลึกควบไทยดัดมาผู้ตายชื่อจกจับของเซตรถบัดบังกัมพูชีกราวเลยสาบารังประกอบต่อยยวนถึงโต๊ะเปลดาวปูเวียปรองหนึ่งดอกลวนแจงปีอินโดเจนมุนแจงยวนเยะมิงอย่างเบ้ามกนเดียนเดียนฟูกาปิชน้ำมาปันประมวลรอยหาสบวนปะสมจึงเรียกทานองกาต่อสู้รวมวันนั้นหนึ่งยวนโฮจิมิงดานเยียนเจนกมนี่ช่วยนาพิหังกร้อยนาอายกรองเยียนเดียนฟูในที่ตีกรองระบบไข่เดียนเดียนมาจบหนึ่งเรียวเลยเนาะการต่อสู้นั้นสีเปลชิดปีคายว่ะมือคายใบสัปปะดาหนึ่งประมาณไงตัวเตียนเนาะมุนดาบรังเลิกตรงซอสมจ่อจังงัดเสือต่อเราการประยุทธ์แปลกปลอดเนาเดียนเดียนฟูนี้ตะเฮียนยวนเยะเมงตังอ้อมเงินบุญมือเนี่ยลาวปัตตะเฮียนบรังเหมือนพรำปันเนี่ยดาวที่บังพดกับบังคอมเอาร่างจกจังประจักษ์ผมใบปันเนี่ยสลับเชียงมาปันรบบัวรับปันผมใบปันเนี่ยนั่นก็เปล่ามันได้โยกตะดักกุกเราจงง่ายที่เดียนเบนฟูนั่นเราเตาปรำรอยไม้บ่ามาในจิตมาปันกิโลเนาะไปชนะปัวตะเฮียนเฉลยตักตะนุก็สลับรบป้อยตามเปล่าบ่าคิดแต่กันดาวบางโลกไทยของไทยโดยเทียนสหปันคลายกรรมปิเจกร้าวปิดทบโลกโลกเมียนประสาทสัมตันเลสนี้จะมวยหนึ่งจากบ้านดิต่อตอนนี้มาเวงมันใต้บ่าจับเลยเลยฮัลโหลฮัลโหลโลกเทียนมาวิเดียตู้สบายสบสบายแล้วแนวอัตลังตานะมาแนวอัตลังตามาเจอไอ้ปรับจีปรับไอ้ดิบนะปรับงานนั่งมองโอนเจอมาจบคุ้มเนี้ยดิฉันจะนั่งทางอิสโคตันเตหะกันนะวางจังกี้แล้วก็ไปติดตั้งจากวางสันติจันมาไปชิคาโกนี่ก็มาชูจุงนี่วางโพนเอาอัดลองตาจอจานะน้องเรียนบานประกอบเรียนแล้วก็ตั้งที่ชั้นทำไปนะโหต่อเราดิฉันเรียนน้องเรียนตีเรื่องคือเกิดเรื่องตีมวยเกิดตาเลยจอจานี่เบียดาวกันเลยกันดาวตะบอนกันดาวอาจจะมาปีฟลอริดามาปีฟิลแลนด์มาปีสเอเซรอดกันครับคือเราปีขังติดตาสุ่มๆนึกอาจมาบ้านจะจำกระเทยอ่อยเบียนจะทำวัดไม่กำเกียร์กล้องหรืออ่อยเบียนแจ้งการเรียลไลซ์สะพอนไม่กำเกียร์กล้องไปพบลุงก็จะยืมเป็นนะตาทุบครับอ่อยเบียนนั่งธรรมดาผมว่าจะยืมแจ้งตัวเย่เจ้าเย่เจ้าเสื่อไอ้ผังตามเนี่ยเสื้ออีบักบาร์ไม่ใช่ท่านเสื้อเป็นคลายที่กับรู้มันละอ่อนกับรู้ก็ละสมบูรณ์ทำเป็นบันเอที่อยู่ทุกคลายที่เรื่องก็หอบไปช็อตแต่เนี่ยรอบแรกเราโฮต์เอาเยอะหอบไปช็อตโคลนเยอะเสียเสื้ออีบักบาร์กระไรเยอะเสื้ออีบักบาร์นู่นนี่รอกระไรจะรอของบาร์ทั้งเสื้อกระต่ายยังช่วยบอกโอนเลยช็อตมันเสียขาดบ้างจะตีบุ้ยจะตีปีจะเยอะจูบจุ่มเคลียร์นั้นมันจะบอกปูนตามปัญหาก็จะยืนรับเลือดเลือดไงประวัติศาสตร์รับเลือดไงเดชไงบูนพิจารณานะถ้าประสบการณ์ไม่ยังไปแต่บางประกอบนี่ตัดตาสายต้องมีสิ่งติดยึดรันนั้นก็จะยืนยืนยืนจะแก้เสียยืนจางจางละอยู่ดับไปตัดสายนั้นคือร่างกายจะนอนนั้นกับตอนนั้นคือเสียคลาตึงเสียคลาลื้อเสียคลาเนี่ยสมบูรณ์เคลียร์นั่นก็จะยังช่วยตาเคลื่อนช่วยลึกเคลียร์มันลึกเคลียร์ตาเคลื่อนเชื่อตัวไวโยนตะการโยนเด้อมันจะลึกเคลียร์ตั้งแต่การฟิสิกส์การ
รือก็สิได้เวียนเวียนน้อมเอายืนแสกลูนดาวสมุทรดับเพียวไปจากความนั้นฉันจะไปเยติกาปิดเศร้าเวียนเวียนคลูนแต่เงียบนั้นแต่เวียนจังเคยเวียนจังฟ้าเวียนจังเรียนในเยเรียนในเยกาพุทธกิจกรกรเจ้าก็ได้ผมเอยตะกรตะกรบ้านนี่ผมเอยกรกรเปียพุทธเนาะเรียนเยเปียพุทธแต่ไปเอยเยอันนัดเยตะล้างเยช่วยตะกรเยอะมอยเย็นเย่ตุ่นลูดเย่ตุ่นเลยนักหมัดบ้านไอ้ที่ไปแต่ยังตัดไทม์นั้นก็มันยังจังสาวเชียวตัววัดตัวแซ่เรื่องการมีกรอมบุลแฮไอ้ปันกับเชียร์ก็ต่อหนักนั่นปัญหาเดินปฏิการปฏิเชียร์การกรุ๊กกรอมปัญหาไทยนี่ตัดเสียงนั่นปัญหายูนนั่นไปยังไม่จมนอนนั่นไปยังไม่จังไม่ปันกับเชียร์ก็ต่อนั่นก็ไปยังยังบรรจงเรียนบรรจุตามนี่ใส่มอฟีดันดีมอฟีดันโนมอฟีดันโนมอฟีดันโนแต่จำได้ยังเคยดังขมายกรอมขมายดังโนกามเชียกรอมดังขมายโนทักแม่บุกบุลรอนานาธาในเย็บตัวว่าตัวใต้ปัจจุบันต้องวิอัตเมียนเราอัตเมียนว่าใครจะเยอะเย็บวิอัตปัดเย็บอัตเราได้เยอะเติร์ดเติร์ดในเย็บเลือดโลชิบาร์เลือดไอ้ก็ที่อัตเชื่อเยอะเพราะยึดอัตเมียนฟอสแฟร์ไอ้สร้างยึดเย็บต่อๆแบบนี้นั่นแต่ยังแต่ใจนั่นก็จะมาชุบชุ่มเลี้ยงติดใจไปบานมัดจอดนั่นก็จะดูราวอ่อนนะให้ไงแบบผมเปิลแบบผมไปจังหวัดมาการเชียร์กรอมเราติดกรองลองฟรีที่จะใส่ก็เยอะจังเยอะเรื่องนั้นนะพวกเราดูเยอะบานเชื่อรูปถึงได้โลกของงานเชิงคุยหรือกระจายคุยนั่นให้ได้โลกตามกฎตามดังให้แต่ยังไปยังไม่เรื่องพุทธบ่อยู่ไว้คุยต้องไปยังไม่ตระกาสมัยต้องไปยังไม่เปลี่ยนแม้ด้วยผมแม้เปลี่ยนเปลี่ยนมาเองจ้ะแต่ยังเราดังละกันนะแต่ถ้าจะช่วยกองนั้นเรียนไหมเปลี่ยนถ้าช่วยต้องจะเปลี่ยนไทยได้เปลี่ยนเตรียมเด้อแต่ไอ้ก็เปลี่ยนนั้นสละตะปลาจะมวยนั่งมันเตรย์มาได้แนวการมาเชียร์กรอบนั่งวิ่งได้ยินสูตรตะวัดโลกกระจายกุ้ยในโลกกระช่วยกองนั่งถ้าหนูสอบเสียนักเยี่ยมสมัยตะกี้เดี๋ยวยอมเปลี่ยนถ้าช่วยนั่งเน่าอันนั้นจงก้าวยืนอัดบานปิดการนานนั่งเรื่องแต่เดี๋ยวยืนกลัวตะเช้าตะแห่ได้บางไงก็เอาปลาเปลี่ยนไปช่วยโดยใช่ได้ไม่ต้องลงการตัววัดแต่เรื่องอ่านนั่งตั้งฉันยืนกลัวนะยืนกลัวแต่ยอมมาเยี่ยเรื่องพัดนั่งตั้งยืนเคยจ้าวุ่นหาตั้งหลายกรองมาตัวช่วยได้ดังนั้นมันประบาดยอลมันประบาดยอลออกมาเลยเพราะแต่ซีมให้หนึ่งยวนออกไปเคลียมันยังนะอย่างนั้นแหละจับเงินบาวายตกขมายนั้นเรากราวมังนาจีนนั้นจานหนึ่งยวนสมัยมุนนั่นนะสมัยมุนนั่นสมัยเชิงหนึ่งยานสมัยนั้นซีมนั้นกดโครงขมายนั้นจานไอขมายเราทำเชียร์กราวเราไปเชียร์บอกขมายจนดาวมาหลายยังต้องเรื่องต่อไปผู้ช่วยที่จะวายที่ใส่นั้นไปเจงปีผิวนองดีเอเตอร์ได้งานอย่างนี้นะแต่ยังโตด้วยเจงผิวนองเท่าได้ปนเปรนต์แต่ยวนบทรุดแต่ตัวตาตายยวนไม่พร้อมเอาเยื่อห้าไปช่วยเตะเรื่องวยยังไม่ช่วยเยอะๆทำไมเยื่อห้าวนะทำไมเยื่อห้าวที่ยวนอาเยื่อเหมือนห้าวที่ยวนเป็นเยื่อจะตายได้ไหมคนยวนก็เหมือนห้าวเตะแต่ฉันพยายามจังเวกี้เรื่องร้านออกจากบ้านก็ยังเกี่ยวเรื่องชาตามขี้นี่ยีตามนี่ว่าเรื่องเวียอิสบานก็ไปยืมจำเป็นยีกี้อันนั้นเวียไปกลาตลาดกาจ้ะไปยืมเฟียต้องเกียร์มันก็มันจะกรอตรอไปบ้าไปอัดเนียนฟอกตาโรคหมอฉันมาทะเยอหนึ่งปราบมองโอนเยอะต่างมาแต่เราปฏิกรรมเชียร์ก็โดยจะมาแต่มองปฏิกรรมเชียร์กรอบหรือเรากรรมเชียร์กรอบจ้ะจริงจริงจำมาปองโอนมาแต่ก็ต้องการเชียร์กรอบแต่กดตามตั้งต่อเนี่ยไปจะโดนจิตใจจะตูดจะลูดจะเลียฟอฟแต่ประวัติลูกจะวายคุยยังไม่ประวัติลูกหลับตาเนี่ยหลับตาลูกนึกไปยังไม่ประวัติตามชื่อเตี้ยลึกแต่มองไปนะฮะไอ้บางเด็กเรานั่งใช่ไหมถ้ามีเรื่องเรื่อยตัวประเทศนะเรื่องตามชื่อเตี้ยนั่งกีตาร์อยู่รื้อรังเลยยังแม่นี่แม่นี่เหมือนไงลูกจะวายคุยก็ประทาทาเปิดขึ้นเด้อจิตศาสนาเนาะรู้ก็มาสิ่งใดพัฒนาหรือว่าก็จะทำตามเกียรติเกียรติกระจายนะเอาไปต้องละ
វាតាមគាត់តាមតចងឡើងតាមជឿទៀលនៅនៅខេត្តតាំងរបៀងច្រើនតែចំណាយក៏តាមជឿទៀលមួយទៀតតែវាខុសតែទីជឿទៀលពេញពេញអត់មិនទេមកតែយើងប្រូការមើលអាតំណើនៃតំណើរឿងនោះវាយ៉ាងម៉េចយើងចង់ឲ្យច្បាស់គឺយើងចង់ខ្លាយទៅជាសភុមួយឲ្យប្រពុតប្រកបទៅស្វេសម្រាប់ឲ្យបងប្អូនយើងនឹងមើលយល់ទាំងទៅថ្ងៃក្រោយឲ្យវាច្បាស់ផងចុះព្រៃរូថតព្រៃរូថតដែរព្រៃដើមជាធៀលនោះគឺជាជំនាញចង្អាងណាព្រមច្រាងបាទថ្ងៃនេះណាលោកជឿឃើញថាលោកឃើញបងប្អូនពីប្រទេសខ្មែរយើងហ្នឹងក៏ទៅកម្ពុជាក្រោមទៅលឿនគេថាក៏ទៅច្រើនគេក៏ទៅដល់ដើមជាទៀងហ្នឹងក៏ទៅដល់សះគូហ្នឹងក៏ទៅឃើញវត្តក៏ទៅឃើញប្រសងក៏ទៅឃើញបងប្អូនខ្មែរក្រោមហ្នឹងឃើញថាវាជារឿងមួយដែលវាមានការផ្លាស់ប្ដូរហើយយើងឃើញថាលោកឯងក៏ទៅលឿនគេដែរវាដូចជាការបោះដៃទៅអញ្ចឹងគឺគ្រីតដើមមកក៏មិនមានបងប្អូនខ្មែរបានចូលច្រើនគឺទៅតែថាមានបងប្អូនខ្មែរគាត់មកនៅប្រទេសខ្មែរក៏ច្រើនបាត់ខ្មែរក្រមហ្នឹងបងប្អូនខ្មែរក្រមក៏មកនៅបរទេសច្រើនទៅវិញស្គាល់គ្នាខ្លាចទៅជាសាច់ជាឈាមជាកម្លាំងជាកូនប្រសាជាចៅក៏នាំគ្នាទៅទៅគឺគ្រីតថាវិជ្ជាការចំណេញមួយយ៉ាងច្រើនពេលដល់សម័យឡូតហ្នឹងប្រសាខ្មែរក្រមហ្នឹងក៏មករស់នៅប្រទេសខ្មែរហ្នឹងក៏វាច្រើនមករៀននៅប្រទេសថៃក៏បានជួបប្រព័ន្ធខ្មែរនឹងទៅរៀនជុំគ្នានឹងក៏វាច្រើនទៅរៀននៅឥណ្ឌារៀននៅត្រីលង្ការពីច្រើនកតកាហ្នឹងដល់វាធ្វើឲ្យយើងមើលឃើញថាខ្មែរក្រមខ្មែរនៅកម្ពុជាក្រមជាមួយខ្មែរនៅប្រទេសកម្ពុជាឃើញទៅឆ្ងាយគ្នាតែបើយើងនិយាយពីស្ដាយរឿងទាំងអស់ហ្នឹងគឺថាយើងមានការជិតគ្នាច្រើនពីមុនមកតែវាលក្ខណៈពីដើមមកវាមិនដែលមានតែថាខ្មែរនៅកម្ពុជាក្រមមានប្រឡងខ្មែរនោះមានប្រឡងកម្ពុជាក្រមមានពូនភាសាចៅភាសានេះនោះអាចារ្យនោះគឺឃើញមានការបច្ចៈបតុងគ្នានឹងគឺថាវាច្រើនគួរសមដែលធ្វើឲ្យការយល់ដឹងគ្នាកាន់តែច្រើនឡើងហើយលោកទៀនមានកម្មវិធីអីដែលថាជួយខាងខ្មែរនៅកម្ពុជាក្រមទេខាងថាបាទបាទសកម្មភាពយើងមានកម្មវិធីជួយនៅកម្ពុជាក្រោមមានបងប្អូនយើងដែលជាប្រសាលោកថាក់រ៉ាក៏ជាមនុស្សម្នាក់ដែលគាត់ខំប្រឹងប្រែងគ្រប់យ៉ាងសម្រាប់ជួយឧបត្ថម្ភដល់ប្រសង់ដល់វិសិទ្ធទៅតាមវត្តអារាមហើយក្រៅពីក្នុងទៀតលោកថាក់កន្ធីក៏ជាលោកសមត្ថភាពស្រាប់ក៏បានជួយមានតែជួយដល់និស្សិតជួយដល់ប្រសង់ជួយដល់ដីស្រុកក្រៅពីដល់ថាក់កានបាទជាអាហារឧបករណ៍ហ្នឹងគេទៅយើងបានជួយហើយសហព័ន្ធនៃកម្មជាក្រៅពិភពលោកគេតែមកក្រុមតែខាងខ្ញុំនឹងទីចុះហើយដល់ពួកគេនឹងគេបែកទៅហ្នឹងគេទៅយើងបានជួយឧបត្ថម្ភតាំងពីប្រសង់ទៅរៀននៅប្រទេសសហភាពសូវៀតមិនក៏មានអព្ភកម្មទៅស្រុកថៃហ្នឹងក៏យើងមានតែយើងមិនប្រកាសទេតែយើងបានឧបត្ថម្ភហើយយើងបានជួយស្រួលឲ្យប្រសិនខ្មែរក្រមហ្នឹងយ៉ាងច្រើនបានរួមទៅប្រទេសបារាំងហ្នឹងក៏ថាទៅពិចារណាតែយើងបានធ្វើមិនជាការងារដែលយើងតើគុំស្គាល់ឲ្យលឿនទេបាទហើយលោកប្រធានណែមិននិយាយពីប្រទេសបារាំងមានគម្រោងទៅស្រុកបារាំងអញ្ចឹងណាចាប់ចាប់នេះថ្ងៃណាខែណាអ្នកយេស៊ូយើងខ្ញុំមានមកគម្រោងទៅស្រុកបារាំងឬប្រទេសបារាំងនៅខែ8ដល់នឹងមានធ្វើកម្មវិធីនៅវត្តចាំរាំងពេលទីក្រុងប៉ារីសយើងហៅថាវត្តថ្មីកម្ពុជាក្រោមហ្នឹងតែមានសូមចង់សារមីជាប្រធានតែបានបារាំងនៅក្រុងបារាំងនៅទីនោះក៏បានអុយទេអុយទេមកច្រើនណាស់ខ្ញុំមិនបាទផ្លេចចូលរបស់ប្រហែលអេកឺតេចឹងប៉ុន្តែមានកន្លែងចំណតតាមហើយសាច់ទាំង100ឡានហើយសម្រាប់ទៅវិញចតសម្រាប់ធ្វើកម្មវិធីហ្នឹងគឺតែពេលហ្នឹងប្រហែលគេឲ្យគេយកតែមួយឆ្នាំទៅប្រហែលរួចចឹងទៅសម្រាប់100ឆ្នាំនោះហើយឥឡូវនេះគាត់បានធ្វើជាសាលាហ្នឹងមួយហើយ2ជាន់ហើយឃើញធ្វើកម្មវិធីបុណ្យវោហែហ្នឹងមកនៅខែដូចជាថ្ងៃទី15ខែ7ហ្នឹង
គាត់នឹងធ្វើបុណ្យសម្ពោធពូតឡាហ្នឹងចឹងហើយបានយើងជំរុញកម្មវិធីសហព័ន្ធផ្នែកកម្មវិធីក្រមគ្រប់លោកនោះរួចដល់ខែ8ហ្នឹងសម្រាប់ធ្វើការជួបជុំគ្នានៅប្រទេសបារាំងហ្នឹងវាធ្វើនៅហ្នឹងតែក្រោយមកតែគម្រោងរបស់យើងហ្នឹងគឺថាយើងនឹងជួបជុំបងប្អូនយើងនៅទីក្រុងទូលូសប្រទេសបារាំងដូចគ្នាតែក្រៅពីនោះខ្ញុំមានយើងខ្ញុំមានគម្រោងការទៅខាងរឺណៅនិយាយចឹងតែមិនទាន់បានកំណត់ថ្ងៃទេដើម្បីទៅទៅចែករឿងទីនេះមួយទៅខាង UNECR តែយើងតាក់ទងជាមួយគាត់ទាំងជារៀងរាល់ឆ្នាំដើម្បីជួយសម្រួលដល់បងប្អូនខ្មែរក្រមដែលមានបានភាសខ្លួននៅប្រទេសថៃតែបានទទួលកដាស់ជាសន្ធិខ្លួនហើយជា UNECR ហ្នឹងគឺមិនតែបានមកតាមទីរំដងនៅប្រទេសទីបីហើយអ្នកដែលមិនទាន់បានឬក៏សម្ភារស្លាកឬក៏មិនទាន់បានទទួលស្គាល់ទៅយើងរកមជ្ឈបាយជួយជួយគាត់ទៀតអានឹងតែជាការកត់ក្រុមរបស់យើងហើយទីទីក៏យើងទៅខាងគណៈកម្មការសិទ្ធិមនុស្សហើយហៅថាគណៈ Human Rights Commissioner ហ្នឹងដែលយើងបានចាក់ទងស្គាល់គ្នាហ្នឹងក៏ជា10ឆ្នាំមកហ្នឹងដើម្បីទៅនិយាយប្រតិការអាការលោកសិទ្ធិមនុស្សនៅកម្ពុជាក្រមរបៀបណាអាការលោកសិទ្ធិមនុស្សពីរដ្ឋបាលយួនមកលើខ្មែរនៅកម្ពុជាក្រមវាមិនដែរដូចមុនទេគាត់ទៅមានការវាមានបែបថ្មីលក្ខណៈគ្រប់គ្រងថ្មីលក្ខណៈជាប្រកបថ្មីមកដូចមុនគេថាគេបិទប្រសងមិនអោយសារហើមិនអោយរៀនអក្សរខ្មែរមិនអោយស្អីស្អីហ្នឹងទេតែឥឡូវវាមានរៀនអក្សរខ្មែរវាមានអោយយើងប្រើទំនៀមទម្លាប់ដោយគោលបំណងគឺថាចាក់ចូលអស់ម៉ែអីស្មាវាមានព្រមក្រុមសិល្បៈប៉ុន្តែយើងពិនិត្យអីចូលទៅវិញក្រុមណាសិល្បៈដែលរដ្ឋបាលគេបង្កើតសិល្បៈមិនមែនលក្ខណៈខ្មែរសិល្បៈខ្លាយសិល្បៈគេចលៃបន្តិចម្ដងបន្តិចម្ដងនៅក្នុងហ្នឹងមានយួនអីចឹងលក្ខណៈជាយួនខ្លះនៅក្នុងហ្នឹងតែប៉ុណ្ណឹងគេថាការសម្លាប់ពលិនរបស់ខ្មែរពិតណាស់តោះចេញពីខ្មែរដែលនៅកម្ពុជាក្រមគេថាបន្តិចម្ដងបន្តិចម្ដងបន្តិចម្ដងទៅការមិនអោយតម្លៃការសិក្សាគេថាគេអោយយើងអសរស្មើទៅប៉ុន្តែអាតម្លៃនៃការសិក្សានឹងវាអត់មានគេនិយាយថាបើតែឯងអោយតម្លៃខ្មែរតម្លៃភាសាខ្មែរចាត់ទុកថាភាសាខ្មែរភាសាទីប្រមាណគាត់ភាសាយួនភាសាទី1ភាសាខ្មែរជនជាតិខ្មែរទៅភាសាទី2ចឹងគេចូលថាអោយតម្លៃរបៀបណាអោយបន្ទុកទៅក្នុងការសិក្សាແລະបើឯងយកជំនាញខាងខ្មែរនឹងតាមពុជាក៏បានបន្ទុកអីចឹងដែរតាមថាបើឯងអោយរៀនហើយកូនខ្មែរយើងខំរៀនខ្មែរដល់ទៅរៀនតឡានគឺយើងប្រកួតប្រជែងជាមួយកូនសិស្សយួនវាមិនរួចសោះតែយើងរៀនលំខែមរបស់ឯងមកទៅការក្នុងសាលាចឹងយូរយូរខ្មែរវាសួរខ្លួនឯងតើយើងត្រូវការធ្វើអីបើយើងដែលយើងរៀនធ្វើអីបើយើងមិនត្រូវការដល់ហ្នឹងគឺថាយើងទៅតែជីកឬជីកប្រលដល់កម្រិតហ្នឹងយើងចង់អោយបងប្អូនខ្មែរក្រមនៅក្នុងស្រុកមិនមែនអាកាសស្រុកទៀតទៀតតោះថាអឺយើងទៅអង្គការសហប្រជាជាតិយើងទៅទីទៅទៅអេបងប្អូនខ្មែរក្រមនៅនោះរួចខ្លួនទេគឺថាអ្នកនៅក្នុងស្រុកហ្នឹងតើអ្នកជាអ្នកស្ងថាតើខ្លួនឯងទៅការអីទៅការអីហើយទៅទៀមទាមិនមែនទៀមទាជាមួយនឹងអង្គការសហប្រជាជាតិទេគឺយើងទៀមទាជាមួយរដ្ឋាភិបាលដែលយើងរស់នៅហ្នឹងហើយមានបងប្អូនខ្មែរដែលធ្វើមន្ត្រីជាប់ក្នុងរដ្ឋាភិបាលតែអ្នកគូអ្នកស្រុកក្រុមជំរុញឲ្យពួកគាត់ធ្វើយ៉ាងម៉េចតែនឹងតែអតកាតោវ៉ាទៀមទាពិតប្រាកដគឺថាបងប្អូនខ្មែរក្រមនៅក្នុងស្រុកនោះទេបើសំខ្មែរក្រមនៅស្រុកប្រមាណ1000អង្គនៅនោះទេហើយរងតាមចំណុះជើងវត្តនោះទេដែលធ្វើការផ្ទាល់ជាមួយរដ្ឋាភិបាលតែខ្ញុំជឿថាបើលោកបើប្រសង់បងប្អូនយើងក្នុងស្រុកទៀមទាការតោវ៉ាឲ្យពិតប្រាកដចឹងណាខ្ញុំជឿថារដ្ឋបាលជួនមិនយកមនុស្សទាំងភូមិទាំងមើលទាំងប៉ុនទាំងក្លែនទាំងលៀនអ្នកទៅឆ្លងគ្រប់ប្រមាណទេបើយើងធ្វើការតបមកត្រូវប៉ុន្តែបើគឺយើងតបមកតាមរបៀបលុយយៈតាមរបៀបស្បតាមរបៀបស្អីក៏ថាយើងជួបប្រទេសស្អីខ្លះការធ្វើប្រចាំងសណាការធ្វើឲ្យមានស្អីក៏ផ្លោះបំផុលហើយក្នុងសម័យនោះគឺថាគេនិយមរឿងក្រមភិបរៈកម្មទៀតគឺខ្មែរក្រមយើងចាំទៅជាប់ទៅគុកទេចាំចូលទៅគុកទេអានេះគឺថាយើងត្រូវឲ្យច្បាស់លាស់យើងត្រូវឲ្យនេះគឺមិនកុំឲ្យមនុស្សក្នុងថៅតែណាអង្គការសហវិជ្ជាជាតិគ្រប់ត្រួយបារាំងគ្រប់ត្រួយអាមេរិកគ្រប់ត្រួយមនុស្សគ្រប់ត្រួយ
ไอ้นักเนี่ยแต่ร้องตุ๊กให้ผมซื้ออัดเต็มขลุ่นเลยอาการผมซื้ออัดเต็มขลุ่นแต่ถ้าเบอร์อ้อยเนี่ยครบหน้าแต่ถ้าเบอร์อ้อยเนี่ยร้องตรงแต่ถ้าเบอร์อ้อยเนี่ยชอบกุบนะอารมณ์นี่เนี่ยมันจะสุดาจะตีเนี่ยใครแรงขนาดไหนเม็ดเนี่ยสุดาในรูปบานเนี่ยอัฐบัตมวยอัฐบัตอ่างทามนุษย์ยืงมันกับใบสลับใบซาแต่จงื้อมหาริณลายพร้อมแต่งพูดอ่างทาเวเชียบันดิตสเตฟานมักบางเพียบบางในจงื้อการมหาริณงดังการจงคราวเทอร์มินอลลีเอลคือเป็ดกินเลนตัวตัวเพียบบางหายนู้นเอาเชียร์สักใบบานดัดตาวิธีเรซาดันไม่ธรรมดาอันนอทอดอกส์มาหรือเกี่ยวกับตัวเทียนไพรเชอร์เปิลกระเปียกนู้ตุ้งเน่บาดเมียนอัตบัดประเภทนิจานะนั่นเลยประพันธ์อินเทอร์เน็ตที่พิเศษนั่นเลยตุ้งพอเฟซบุ๊กเพราะในนั้นก็อาจแชร์บานอย่างนี้บาดสิ่งใดท่าเมียนมนุษย์จะโจเจ็ดกว่าหอแล้วก็ปูกายจะใส่อัตบัดหนึ่งผลิตวิดีโอคลิปเจ็บบานสะเซเรื่องราวได้เหมือนปิดมาเรื่องราวสมาสมัยหายก็บังฮ้อเลือประปันอันตรายเลือประปันอันตรายบันไดเนี่ยแต่บางเคยบางอ่านคลาสก็เชื่อถ้าจะเรื่องปิดได้ผมบางปิจารณาเราสุดาเต้าเวหะดูจะทำให้สัมภารก็แชร์เพื่อเอาสกับสายเปียกปิ้งปีภูโลกอุทิศหอกรูชมบานนั่นก็ทับเทินยังได้ว่าชมบานการรื้อดงบาดอันนี้เนี่ยสกลที่นี่จิตปราบถาอายกเมื่อมใช้เท้าจัดปนเรียนไหลจะเลาะตึกมุมอันนี้เนี่ยที่ปราบถาเอาจะเลาะแอปเปิลไซเดอร์คือตึกแม่ปลายเป้าบาดให้ยกตึงเนี้ยน้องรันกูดเป็นมุนโจดําเนยตัวเด็กแน่ไปบนร้องหรือดวงบ้านดาหาชื่อนู้ก็หนึ่งรุ่ยสวดบัดหามจึงการอาชูบัดตีดว่าช่องบ้านดำนังปีนำขมอดปรับนี้หรือยืดบนเต็กคือได้ทราบคำชื่อกูดเหมือนบ้านกาบิชนำมนุษย์ย่อมก็จะออกเป็ดเบียดกัดโยกระสาวกูดและเลียนใจเมาเนื้อจาวเตาตายชมบ้านโยเรื่องนี้เมาเย่ขนมปีนี้ปีนู้นเป็นประมาณทั้งไงกลายมากกว่าเมนเม็ดเนี่ยสำหรับปีเนี่ยเซ็งๆเนี่ยบางตุรสับมาปรับาวิธีพีบาลแต่กระใช้เท้าจะล้อตึกขมมเนียนประสิทธิเพียบแมนอาดาเกี่ยชื่อฮามรันกูนั้นบัดโดยเกี่ยแบกมาที่ปรับอย่างหนาวสังกรมดังไหนนี่ก็จัดตุกตะเกียสำนางระบบเนี่ยตั้งปีหนึ่งเฮ้แต่อายเมียนเนี่ยราชีตถ้าปราเต้าอดบังจ่าบองใส่ย้ำดาวปละปะเตปะตะย้ำตัวปราชาไม่ก็มันสะละบองด้วยเฮ้ยบางเช่นเจียคลายเจียเฮียละเละจะใครจะคลายก็เปียดได้ยาเปอร์สเซลอ่าสายแล้วบางเช่นเวียเรียซาบางเม้น why not ให้เป็นมาได้ยังมันเฟอร์เวียนเฮียสังไอ้นึงบางตาเวียบบ้าเวียสังไอ้เวียครอสไนต์ตัวอันนี้ก็ในใช้เท้าจะลวกไซเดอร์แอปเปิลหรือก็จะลวกตึกมุ้มมาจอดเอาเงาตกนองรอนกูดกันอาเยงเมียนหรือดงบาสไรกิทาเบียช่วยเดซ่าถ้าช่วยไม่รู้มันแบ่งตามเหรอฉันพากูแต่สามเหรอนะก็มันตายอาเมียนเรื่องคลาสเองเตียดบ่าเราตีมันช่วยเอาไว้หายอาจนำเอาเมียนตรวจนะก็ทาบานก็จะเรื่องมาเรียนไปต่อล็อกฟิงเกอร์ที่ทาเป็นปรึกเอาเช้าเป็นเลยรวมมีดหนึ่งสลักโรยซาลชันในสระสดายยกกับดำตึกอปูรวยหายยกมาสุกไอคุณอุ่นเต็กยกมาเรียนไปแต่ตัวนั้นปรำปรำระดับเนี่ยสิเริ่มใครเธอเริ่มปรึกมาเจอางทามเรียนดัดสะจับเลียหนึ่งบานนึงก็หนึ่งสักเจียอายเลียบ้านโดยธรรมดาบ้าเพริเยกย่อมกับดาวรุกขจีตเอาสักจังอันนี้ให้เอาเพียงตรำใจระปรึกมารับคายหมายเอาจนบานเจียสอง
แล้วแต่ก็จะกระดาอายหนึ่งเมาปิดเฟอร์มันเปล่าเพราะตาขยมโรคเป็นไรมันบ้านยำก็โดมาด่าสักไกรเลยสักไกรมีดไอ้โกรธใส่มาปีนจังก็มันดังหรือมาปีอาการะจงือระบอกยำนั้นอาการะมาเรียนกับเด็กตัวนั้นเวลาทนทนนะจะหายว่ายำสัตว์ไอ้เป๊กกิจจะสนามเอาคือกิจจะเกาะซีโซนเอาเราจะใบดองไปให้บ่าแม่เรานึ่งกันเราแต่มันบาดมันเพี้ยกีตาบาดแต่เตี้ยเกินหนึ่งจับเบียคือเกินหนึ่งเก้าโยกเพี้ยบ่าเพี้ยแต่เพี้ยแต่เราสาวบ่าแต่ใส่ปูร์บ่ามาเรียนได้หนึ่งเก่งมันเบียเพี้ยที่สบายตาสบายเนื้อไอ้แต่เราเอาไปล็อกบ่าเราเอามาเรียนนั่นเบียจวบบ่าไอ้เลี้ยใช่มาเป็นบ้านตื่นเราเรียนกระดับมาสมประลับมาวิเยปีอำนาจนานเดทาตัวตูเทียนไพลเชอร์เปิลกระเป็นเอาตุ่มเน่ไพลเชอร์ประเภทกระเป๋คือเปิดาเรียนมันตันตัวตูเทียนไม้ว่าหรือมุนเปิลตัวตูเทียนไม้อาจช่วยเพียบ้าจนนิ้วหาริบานเราเป็นนิจเกาะอังคารติธาตัวตูเทียนไพลเชอร์มุนบ่ายช่วยเลี้ยงสมาร์ตปึ๊กปีประปันเรียงกายเราทำมาปลดคลั่งคลาวเยื้อสำหรับสำเราะถุงวันกับบ้านช่วยเลี้ยงกำลังทางสกังมาเพียบเซนเซนจีคลาสระโหดอุดอังถากเอาทำมาปลดทางเพลาเซ็กนั่งว่าคลั่งเชียงหลีน่าเราไปช่วยมันเอาสอกเกลช่วยบำบัดคลาวถุงเป้ช่วยมันเอาจำเพลงไอ้น้องมาลืมเงี้ยคุณสมบัติร้านของเรานะดิเจแต่มันทานคุณสมบัติระบบการตัวตูเตียนไคเชอร์มุ่นตัวตูเตียนบายตีมัดมวยตัวมัดมวยบ่าไอ้เค้กเป็นยออย่างกล้วยชื่อตุกจัตเตธาตัวตูเตียนไคเชอร์กล่าวตัวตูเตียนบายคือดาวเยิ้มเงินตุ่มรับเลี้ยงวัดดาวบังแอนจีไคเชอร์นึงมันแม้จะเรื่องละอสมบูรณ์สกปรกเพียบไรเพราะเวทเฟอร์การแปะมองตาช่องบ่าในลายอ้วนในช่องของแปะแจ้งเจ้าแต่เน้นคือของ họ ถึงอ้อว่าก็ไปเยิ้งผิดแต่งว่าเป็นใจผู้อวบเอาใจโปรเมียนอาซีดนองนุ่งทำไมไอ้เวจีมันดึกแต่ฟันมักมึงที่ทราบก็มันได้ลือทาที่ชนเพียรเอาไว้เอาประเทศหน้ามาหายสลับเฟื่องกับสาวชิวไอ้องกาหน้าสักก้อนที่เชียร์ไล่ที่มันตีเป็ดมาคือมันเงียบถึงอ้อบาดยังบาดบาดเมื่อแบบใส่มุ้ยแต่เกจะเจ็บบ่ออักราดเรื่องฮอกส์คือก็ฮอกนึงไอ้แบบใส่นี่ชื่อฮอกส์ออฟแฟกต์อ่าก็ฮอกหรือกิจการปิดแบบกิบามิเจธากาอาอังดังอันนี้ปุ่มเลี้ยงการปิดลายหรือก็นะใส่เชื้อที่อาหารละอ้อบาละอ้อสำหรับสกปรกของนุ่ยเยื่อตัวเตียนบางกรุบไปเรียกน้องเหมือนไงการตัวตัวเตียนพลายเชื่อมุนบ่ายปรากฏนักเรียนนั้นเพื่อเอาเยื่อเงินอารมณ์ทายิงไอ้เมื่อเยี่ยนหายดิฉันเปิดเปิดบ่ายเยื่อก็ตัวเตียนบ่ายเหมือนจะได้มาการตัวเตียนบ่ายแต่งง่ายก็คือเอาเพราะถึงงอนดับมาละอ้อนึงเป็นหนึ่งแต่ตัวอ้างอ้างท่าตัวตัวเตียนไพเชอร์เป็นกระเป็นเราตุ่มเน้อาช่วยพี่บาถึงมือเซนเซเจบิเซถึงมือมหาริบานุเวเชียอมนาอมนางหัวเมียบาคือกูเหาะเตอแล้วนี่เนี่ยมันจะตัดยุติกรุ๊ปรออานจึงนี้จะรู้แฟนนิสโอมเอวังกับตัวไหนบ้างมุมหนึ่งจุ่มเรียบเรียกยำซมจุ่มเรียบมาเม็ดเนี่ยสตาร์ดดาวที่สมาชิกสมาคมเนี่ยสองสมานสนาวบ่าสนาวพาวเวอร์บอลอัพเตอร์เทมันตันเตอร์เทบานมาวิ่งใส่สับปลายเวลาไปเนาะยังหนึ่งที่เยี่ยมต่อตัวเตี้ยสำรับจงสัปดาห์กล้าไอ้บ่าให้มายามเตี้ยสมจิมรีดมาบอมโอนสมาชิกกรมบริยังโกของนายท่าคณะกรรมการนิยมบ่าคณะกรรมการนิยมดานิชยมสิบประเทศเมียนโลกพัชจันทีหนึ่งโลกพาวย้ายเกียอนุประเทียนมุนบงเฮมบานสนาชมวงโลกพาวย้ายเกียอาเกะปินิตมูจิตาเมียนตัวในตีมูจิตาเวดโดยเกียห้องใต้ประธาเยนเกียเนี่ย
รูดเป็นนิดเรื่องกาจายวีตอนเลยคุณไอ้เนี่ยจะวายส์ประธานเนี่ยจะอนุประธานเนี่ยเราจะมันทำเต้าดิฉันไอ้เนี่ยใส่สกุลเทียดิฉันอาจจะเป็นนิดไม่รู้หายบางสาเอาไอ้ยมสมเอาไอ้เนี่ยใส่ชนานใหญ่บาเพริยร์บอลลูกเผาใหญ่ที่อาจจะเป็นนิดบางเมียนลงเนียงงานประธานจังช่วยสมช่วยสนาชมหมาวลมมันสดสกอลเนี่ยนะบาสมไปโตของเจ้าเกิดการได้เป็นเต้าช่างง่ายๆปีบ้าขึ้นยอดการยังการปีบ้าดิฉันนะบางทีเยี่ยมเรื่องบองโอนดังเล่าขบายนั่งเรื่องโกเยิ้งมาบ้านเราไงใต้กันใต้โลกขนาดสกในคาดิกาหรือว่าคณะกรรมการในยุคก่อนหนึ่งเขาจะได้เรียกาอมพีจำโน้ลและจำไม้ขนมระยะเปลวปรามชั่งกันลองเมาคือขนมอนาคตีมุ้ยดำเนินโลกเอาเสื่อมจิตประทีนมาสุธาตาคณะกรรมการในยุคใหม่นี่หนึ่งจับรามเผือกาเราเป็นหน้าจึงต้องจึงเรียกทายังจับรามให้ว่าหรือจับรามจับปีกสายสีมุ้ยมิถุนานิเตลดาสยมบาลประกาศคณะกรรมการในยุคยืนจับรามปีกสายสีมุ้ยมิถุนาปีปันดับลมใบดาวิมันตันช่วยไอ้บ้านขณะนี้โปรดลองจำบองโอนดาวิมันตันบันบองประมาสู้ไปบองเอ่ยกรุบเมาส์เจียมหนึ่งรีกาชั่วระบอบบองโอนดาวิเพราะวิธีการบิบ้านหนึ่งแตะตรงตามตุลสัตว์มันแตะเชียงกระจังคอร์เมาส์สู้บองโอนดาวิเอาบองมันตันกรุบถ้าตาคิดอย่างน่าบ่าหนึ่งบองเต้บ่ามันบองเต้เชียงหนึ่งลมดูตัวจีเนี่ยกำตรวิ่งมันเป็นจีสมาชิกประกำบ่าลำใบเอาชัวเรียบช้ำเรื่องใดซี่ใจใดใจไอ้นงนั่นอย่างสำคัญลูกชาวบ้านจมเรียนจางดองหายท่าจมเฮียนแต่ยืนหนุนเพื่อต่อเติ้ลคือเราตายเพื่อพลองในบ้านบ่าหรือว่าบ้านพลองมาหายยืนก่อนจับดามการก่อสร้างหรือก่อการใจใดใจหนึ่งเป็นเรื่องมวยเตี้ยคือเรื่องท้ายจูเลียนในเขตเฟอร์รี่ไฮแต่หาทำโมบิลโฮมนี่เปลี่ยนจะลัดนั้นถ้ายิงจูแล้วยกตัวดักนอติโนบานได้หรือเปล่ามันเข้าเคลียร์ในการบอสตองมาจะยิงบอสตองบ้านยิงไอจูตัวดักมาเลยเพราะเปลี่ยนจะลัดเลยมันยกนั่นมันอะไรมาเรื่องนี้การชมสาวตัวเกมรองเตี้ยเอาชุบบ้านในคลองเปชับชับนี่ยำก้อนหนึ่งตะนาวไอโรลานหนึ่งคือตะนาวบริยังโก้ลำใบออสรูเจตงจมวยหนึ่งอาญาโทได้เก็บอ่ะสวยดังอ้อเถอะจงเรียนตบบ่ายกันสู่เก็บแบบนั้นยำทามันคู่จีเรื่องดาวยิงบานดังคุยสมานแบบแม้เอาไว้ดักยำจังจมวยก็เมียนแต่เป็นหนึ่งแบบไม่ใช่ตรงจึงเรียบเรียงแต่ปัญหา